재채기 나올 때 하고 참아본 적 있죠? 이거 진짜 위험할 수도 있다는 말 들어보셨어요? 재채기는 우리 몸이 코목 안에 있는 먼지, 바이러스를 한 번에 날려보내려고 쓰는 초고속 방출 스킬이에요. 순간 속도가 시속 160km 이상까지도 올라갈 수 있다는 연구도 있어요. 거의 작은 스프레이 폭발 수준이죠. 근데 이걸 입이랑 코를 꽉 막은 상태에서 억지로 참으면 내보내야 할 압력이 밖으로 못 나가고 안에서 터집니다. 즉 밖으로 쏴야 할 공기 폭발을 코, 목, 귀, 심지어 눈 주변까지 거꾸로 때리는 셈이에요. 실제로 의학 보고를 보면 재채기를 심하게 참았다가 목 안점막이 찢어져서 공기가 피부 밑으로 들어간 경우나 고막이 파열된 경우, 아주 드물게는 눈 주변 혈관이 터져멍이 든 경우 같은 사례도 있어요. 매우 흔한 건 아니지만 절대 그런 일 없다고 할 수는 없습니다. 그렇다고 한두 번 참았다고 바로 큰일 나는 건 아니며 대부분은 그냥 불편하고 머리 약간 띵한 정도로 끝납니다. 하지만 원래 혈관이 약한 사람, 고혈압, 귀나 코목 질환이 있는 사람에겐 리스크가 더 클 수 있죠. 사람 많은 곳에서 민망해서 참는 거라면 코를 살짝 문지르거나 숨을 깊게 들이마셨다가 천천히 내쉬면 재채기 강도가 조금 줄어들 수 있어요. 하지만 완전 억지로 막는 건 비추. 자, 이제 재채기 나올 때 꼭 참는 건 왠지 더 무섭지 않나요?